레이. 언덕까지 올라왔는데요. 언덕길 올라오면서 좀 어떤 느낌이에요? 언덕길 올라오면서 일단은 힘겹게 올라오던 게 부드럽게 올라가진다, 언덕길이. 네. 언덕길이 이제 처음 출발할 때 그냥 결계 들으면서 올라오는데 네. 그냥 부드럽게 치고 올라오죠? 네. 이 부드럽게 올라가는 건 출력이 좋아지니까 부드럽게 올라가는 거예요. 출력이 좋아지니까. 이 와류 장치를 장착하면 출력이 좋아지니까 이런 현상이 일어나는 거예요. 이 차는 몇 킬로까지 밟아봤어요? 이 차는 그렇게 많이 안 밟아봤어요. 120까지는 밟아봤는데 예. 그 이상은 안 밟았고요. 네, 경차라 그랬군요. 네네네. 근데 더 밟을 수 있을 것 같아요. 왜 그러냐면 안정성이 있으니까요. 네. 네? 이 안정성이 있으니까 더 이상 밟아도 안전하게 달립니다, 차가. 주행 성능이 좋아지는 거거든요. 네. 한번 부드럽게 밟아봐도 좋은 겁니다. 130을 밟아도 뭐 경차라고 작은 차라고 해갖고 흔들림 있고 불안한 요소가 사라집니다. 그러니까. 엔진의 부밍이 사라지니까 흔들림이 적어지니까 안전하게 이 차가 더 고속에서도 받쳐주는 거예요. 고속 주행도. 그러니까 이게 예. 엔진 떨림도 예. 지금 원래 엔진 떨림이 심했거든요. 고속 주행을 이제 할 때. 그렇죠. 네. 근데 지금 그걸 안전적으로. 맞아요. 네, 안전적으로 해보니까 소리가 조용한 거예요, 엔진이. 떨림을 잡아버립니다. 그럼 떨림을 잡았다는 것은 뭐냐면 이 고속주행에서 편안하게 갈 수 있는 장점과 네. 코너링에서 엔진이 더 떨어버리면 밀리거든요. 네. 안 밀립니다. 그래서 코너링이 좋아지는 거예요. 코너링. 고속에서도 코너링이. 엔진이 흔들려버리면 떨림에서 밀리거든요. 네. 그 엔진 떨림을 잡아버리니까 그래요, 이 와류기가. 완전 요소를 시켜버리니까 엔진 부밍이 없어져. 네. 느낌 자체가 틀리죠? 네. 다르네.